రామాచార్య, నా బ్రతుకు కూడా వాళ్లతో బాటే, మర్చిపోకండి. అమాత్య, వీళ్ల దౌర్భాగ్యమే అనుకుంటాను. లేకపోతే ఇంతటి మగధ సామ్రాజ్యానికి కూడా యుద్ధ ప్రమాదమా? కానీ మహారాజా, అంతకు మించిన మరో ప్రమాదం. ఈ యవన యుద్ధ వార్త విని ఇదే అదననుకుని కిరాత పర్వతరాజులు తిరుగుబాటుకు సిద్ధపడుతున్నారు. వారికి నాయకుడు మీ సుపుత్రుడు చంద్రగుప్తుడే. నందవంశాన్నే సర్వనాశనం చేస్తానని ప్రతినబూనిన ఆ వెర్రి చాణక్యుని చేతిలో కీలుబొమ్మైనాడు. కానివ్వండి, కుట్రదారులందరినీ రాత్రికి రాత్రే మట్టుపెట్టే ఏర్పాటు చేశాను. అంతా రెండో కంటికి తెలియకుండా జరిగిపోతుంది. వేరే గతి లేక ఈ పని చేయవలసి వచ్చింది. అమాత్య, నీ విచారం నాకు తెలుసు. నా పక్షాన నిలిచి నాకు విధేయుడై విశ్వాసపాత్రుడుగా ఉంటే చంద్రగుప్తుణ్ణి ప్రధాన సేనాధిపతిగా పట్టం కట్టేవాణ్ణి. కానీ ఏం చేసి విరోధులతో చేరి నాకే ద్రోహం తలపెట్టాడు. కానీ బుద్ధం శరణం గచ్ఛామి. ఇన్ని ఆపదలు మూగి నన్ను క్షోభ పెడుతున్నా నాపై, నందవంశంపై మీకు గల అభిమానాన్ని, మీ అచంచల రాజభక్తిని, మీ అమోఘ రాజనీతి నైపుణ్యాన్ని తలచుకుంటే కలిగే మనశ్శాంతి నాకు చాలు. చాలు మహారాజా, ఆ మాట చాలు. ఇంకా ప్రశంసించకండి. సదా మీ సేవకుని. కనకభట్, నీ రాజభక్తిని చూపించుకునే సమయం వచ్చింది. ఏం చేస్తావు? తమ సెలవు ప్రకారం ఏ పనైనా చేసివేయడమే నా విధి. భిల్లవనంలో కపిలసలి నీకు తెలుసుగా? తెలుసు. అక్కడ ఉన్న చాణక్య ఆశ్రమం ముంగిట నుంచి మన నగరం చివర ఉన్న బుద్ధ విహారం వరకు సైనికులు జట్టులుగా వెళ్ళటానికి వీలుగా విశాలమైన సొరంగం అమర్చాలి. అతి సులువుగా. అయితే ఎన్నాళ్లలో? తమరెన్నాళ్ళంటే అన్నాళ్లలోనే. 10 రోజుల్లో చెప్తాం. చేస్తావులే, నాకు తెలుసు. నీ చేతిలో కనకలు కొల్లలుగా ఉన్నారు. కానీ ఇది రహస్యం, ఎవరికి తెలియరాదు. తెలిసిన వారు బ్రతకరాదు. తప్పిదారొస్తే నేనే బ్రతకనుగా. కావలసిన ధనం నీ ఇంటికే వస్తుంది. వెళ్ళి. రాహుభట్, విన్నావుగా? వాళ్ళు త్రవ్వుకు వచ్చిన సొరంగంతో మన కోటలో నుంచి వేరే ఒక సొరంగాన్ని కలపాలి. అది నీ పని. అత్యంత ఆంతరంగిక అంగరక్షకులతో స్వయంగా చేయించు. ఇది పరమ రహస్యం. వెళ్ళు. చిరునవ్వుల తొలకరిలో, సిరిమల్లెల చినుకులలో, చిరునవ్వుల తొలకరిలో, సిరిమల్లెల చినుకులలో చిరునవ్వుల తొలకరిలో, సిరిమల్లెల చినుకులలో వసంతాలు దోసిక దూసి విసిరేను నీ ముంగిలిలో, తారలనే దివ్వెలు చేసి వెలిగింటు నీ కన్నులలో, నీవే నా జీవనాడిగా, నీవే నా జీవనాడిగా
ఎగిసేను గగనాల అంచులలో చిరునవ్వుల తొలకరిలో సిరిమల్లెల చినుకులలో ఇరుమేనుల అల్లికలో చిరునవ్వుల తొలకరిలో సిరిమల్లెల చినుకులలో చిరునవ్వుల తొలకరిలో సిరిమల్లెల చినుకులలో చిరునవ్వుల తొలకరిలో సిరిమల్లెల చినుకులలో మురా నీవు నటించగలవా? నటనా? ఏడుపు నటించవలే. అందుకు నటన ఎందుకు గురుదేవా? నా బ్రతుకే ఏడుపు కదా. అది సహజము, ఇది కృత్రిమము. నీ కుమారుని మనసు క్షుభితమగునటుల కుమిలి కుమిలి ఏడ్వవలే. అదేమిటి గురుదేవా? నా కుమారుడు ఏమి చేసినాడు? ప్రణయ వ్యామోహ వంచితుడై కర్తవ్య విముఖుడగుచున్నాడు. కృత్రిమ దుఃఖముతో కఠోర నిష్ఠురములతో అతనిని రెచ్చగొట్టవలే. నిప్పును కప్పిన నివుర్ను తొలగించి అతనిలో రోషాగ్ని రగల్చవలే. మన్ను తిననున్న పన్నగమును పడగపై తట్టి బుసలు కొట్టించవలే. అడుగు, చంద్రుడుస్తున్నాడు. కానీ ఊరడిల్లు మాత, ఊరడిల్లు వీరమాతవు, కంట తడి కూడదు. అమ్మా, ఏమిటమ్మా? ఏమైనది? అమ్మా, ఎందులకమ్మా ఈ కన్నీరు? గురుదేవా, ఏమి జరిగినది? కడుపు చేటుగా కాపురుషుని కన్న తల్లి కంట కన్నీరుగాక పన్నీరు వచ్చునా? నేను కాపురుషుడనా? కాక మహాపురుషుడవా, పురుషోత్తముడవా? గురుదేవా, దాహం కాకున్నా నీరు త్రాగే పశువు, ఆకలి కాకున్నా ఆహారం తినే పశువు, అకాలంలోనూ అన్ని కాలాల్లోనూ రమించి క్రీడించే పశువు మానవుడొక్కడే. గురుదేవా, ఏమి ఈ నిందావాక్యము? నిందావాక్యము కాదు, నిష్ఠుర సత్యం. కాదు, ప్రకృతి నైజం. గురుదేవా, మీరు నన్ను మగధ సామ్రాజ్య మూర్ధాభిషిక్తుణ్ణి చేయనించిన, చతుస్సముద్ర ముద్రిత ధరావలయాన్ని పరిపాలింపచేసిన, నమకండ భూమండలాధిపత్యాన్ని కట్టబెట్టిన నేను మనిషిని. నాలోనూ వేడి రక్తం ప్రవహించే హృదయమే ఉంది, కానీ చలనరహితమై చైతన్యహీనమైన శీతల పాషాణం లేదు. నాకు మమకారం ఉంది, ఆత్మీయత ఉంది, ప్రేమ ఉంది. వీటన్నిటినీ చేతులా తుంచి కఠిన కర్కశ శిలా సదృశ హృదయుడైన రాజ్యబొమ్మను కాలేను, మీరన్నా పశువును కాలేను. పదవికి, ఆశకు, వ్యామోహానికి నా మానవత్వాన్ని నేను బలి చేయలేను. మాత, చూచినావా? నీకు మాట ఇచ్చినందుకు, ఇంతటి దుస్తర దుర్భర కార్యసాధనకు పురుకున్నందుకు విఫల ప్రయత్నుడనవుతునేమోనని బాధపడుచుంటినే గాని నీ ముద్దులయ్య ఇలా సామాన్య మానవ ప్రలోభాలకు లోనై ఇంత నిర్వీర్యుడై నిస్తేజుడై. గురుదేవా, నేను నిర్వీర్యుడను కాను, నిశ్చేజుడను కాలేను. నా ఆదర్శాన్ని విస్మరించలేదు, నా ధ్యేయాన్ని తప్పి చరించను లేదు. నీ పాదాలంటి ప్రమాణం చేస్తున్నాను. తల్లిగా నీ రుణం తీర్చుకుంటాను, బిడ్డగా నా బాధ్యతను నిర్వహిస్తాను.
చేపట్టిన పట్టపురాణి వన్న మాట మరచి నీతి భాషుడై నీచాతి నీచంగా నిన్ను దాసి దాసి అని అవగణన పాలు చేసిన ఆ నందన్ నృశంసుడి నీ పాదాలంటి క్షమాపణ చెప్పించే వరకు నేను నిద్రపోను. అమ్మా, కానీ ప్రేమమూర్తివైన నీ రక్తాన్ని పంచుకు పుట్టిన నేను ఆ ప్రేమకు దూరమై బ్రతకలేను. నాలో ఉన్న ప్రేమను చంపుకోను. సన్నజాజి పక్క మీద సంకురాత్రి, మొగుడు పెళ్ళాలుగా మొదటి రాత్రి, పెదవులు అడిగిన రుచి రాత్రి, కౌగిలి అడిగిన కసి రాత్రి, కవ్విస్తున్నది చలి రాత్రి, కవ్విస్తున్నది చలి రాత్రి. సన్నజాజి పక్క మీద సంకురాత్రి, మొగుడు పెళ్ళాలుగా మొదటి రాత్రి.